สวัสดีครับท่านผู้ชม มื้อนี้ผู้ข้าปานคำผู้ชม มื้อนี้พาท่านมาดมาเที่ยวถ้ำได้มื้อนี้ เดี๋ยวสิพาท่านมาดเข้าไปทางนี้ นี่คือทางเข้าถ้ำนะ ท่านมาดไปตามหลัง ไปครับ ไปดูด้วยกันเด้อ พันเพชร ครับ ทุกท่านเนาะ นี่ นี่ ดูด้วยกันครับ ถ้ำภูผาเพิ่งเนี่ยนี่ ถ้ำภูผาเพิ่งในตำนานได้ หม่องนี้คือถ้ำพระในตำนานเขาเจ้าเว้า หรือว่าผู้ข้าแล้วได้เขาเว้าจากอันลุงป๊อกได้ ลุงป๊อกเพิ่นมาหายบริเวณหน้าถ้ำนี่ละ เป็นเวลา 2 มื้อ 2 คืนได้ บริเวณถ้ำผาเพิ่งนี่คือตำนานเมืองมดเมืองลับแลได้น้องมึง ถ้ำอยู่ที่ได้คือแล้วก็สิมีหม่องยาคูเพิ่นเดินจงกรมได้นี่ ที่ปฏิบัติธรรมเดินจงกรม ถ้ำกว้างโอ้อานะนี่ แล้วก็นี่คือทางเข้าถ้ำเลยนี่ นี่คือทางเข้าถ้ำนี่ นี่คือทางเข้าถ้ำเลยนี่ ว่าง่ายวิ่งเกียร์หลายพี่น้อง หมู่นี่วิ่งก็หลายได้นี่ หมู่นี้ก็คักได้ พระเจ้าเฮ็ดไว้นี่ นี่ ผู้ว่าไว้งานนี่ เหมาะสิมาปฏิบัติธรรม แล้วก็บริเวณนี้ซึ่งหน้านี่ มันสิเป็นอันนั้นได้ อันตำนานของลุงป๊อกนี่ ซึ่งหน้าลงไปนี่มีไฮ่นาได้ แล้วก็มีหิน 8 เมตร ยาวประมาณ 8 เมตร ที่ลุงป๊อกหายเป็นเวลา 2 มื้อ 2 คืน แล้วก็ชาวเมืองมดเอามาส่งได้ เพิ่นไปในมันยิงได้ ลอดถ้ำเข้าไปแล้วก็สิเป็นบ้านเป็นเมือง มีทหารพวกนั้น แต่ว่ามีผู้ชายในหัวล้านมันยิงก็งาม คือบริเวณหน้าถ้ำผาเพิ่งนี่ หม่องนี่คือเป็นเมืองมดเมืองลับแลได้ ลุงป๊อกเว้าให้ฟังได้ เขาเจ้ามีทหารแล้วก็มีจักรยิบผ้าพร้อมได้ ลุงป๊อกว่าเข้าไปนะ มีลุงทีคือเฮานี่ได้ แต่ว่าการแต่งกายเขาเจ้าบ่คือเฮาได้ เขาสินุ่งผ้าสลุงได้ อันท่านมาได้ อันลุงป๊อกเว้าให้ฟังได้ ไผข้องใจว่าลุงป๊อกมีหรือบ่มีจริง ยังมี เพิ่นไม่มีชีวิตเด้ ลุงป๊อกอยู่บ้านม่วงคำ ตำบลนาตาล ไปสัมภาษณ์เพิ่นได้พี่น้อง มื้อนี้ผู้ข้า พาเราคำมาชมนี่ พามาชมถ้ำแล้วมาประวัติเรื่องลุงป๊อกหายคือเมืองมดเมืองลับแล อยู่ซึ่งหน้าถ้ำนี่แหละ ลงไปสิมีหินยาวประมาณ 8 เมตรได้ แน่นอน ที่ลุงป๊อกเขามาส่งแล้วหันหลังไปเห็นหิน 8 เมตรอยู่ทางหลัง หินนั้นยังอยู่ หินประตูเมืองยังอยู่ได้ โอ้ หลักฐาน ประตูเมือง หลักฐาน ประตูเมือง แล้วก็หม่องนี้นี่ ตอนเช้ามานี่ อาจารย์ว่าสิมีลิงหางยาวเนี่ยมาเต้นโด่งแถวหน้าผา อาจารย์มาถามเพิ่นได้ มี มี นี่แหละคือเมืองมดในตำนานแหละพี่น้อง นี่ อันวัดผาเพิ่งบ้านม่วงคำนี่คือเมืองมดได้ ครับ ข้าปานคำมาชม มาเว้ามาจา แล้วก็เอาเรื่องจริงผ่านจอที่มาเล่า แล้วก็ได้ข้อมูลจากลุงป๊อกจะได้มาเว้ามาจา ครับ จะได้ก็ขอขอบคุณที่เข้าชมแล้วก็ติดตามปานคำพาชม กล่าวคำว่าสวัสดีครับ